วัสดีค่ะ มาค่ะ กินกาแฟกับเอื้อยตุ๊กตาพาฝัน มื้อใหม่วันใหม่สดชื่นสดใสเด้อจ้ะเด้อ โอ้ย เบิ่งหมอกลงเต็มปิ๊กข้างนอก เมืองในหมอกเนาะค่ะเนาะ เช้านี้ที่ยุโรปค่ะ มาค่ะ กาแฟดำหอมๆ เนาะค่ะเนาะ ตอนเช้าๆ อากาศเปลี่ยนแปลงบ่อยเด้อค่ะ ทางบ้านเอื้อยเนี่ย บ่มีแดดค่ะช่วงนี้ หมอกลง แต่ว่ามื้อนี้บ่มีลมปานใด เมื่อวานนี้ลมแฮงๆ ค่ะ อากาศเย็นขนาดเลย นกกะบินนั้น มันเป็นตอนเช้าเนาะค่ะเนาะ ทำมาหากิน พากันบินออกไปเป็นนั่นกลุ่มเนาะค่ะเนาะ จับตามต้นไม้ กิ่งไม้ ว่ากันไป นกหลายเด้อค่ะ ทางเฮือนเอื้อยนี่ นกเพียบเลยค่ะ เอ้า ว่าน่ะอัดคลิปสั้นเลย เลย 3 นาทีแล้วก็เป็นคลิปยาวซะเนาะค่ะเนาะ ทางตั้ง มาค่ะ ก็บ่ว่ากัน นั่งเบิ่งบรรยากาศหมอกลงเต็มเลยข้างนอก เพียบ เป็นแบบสลัวๆ นะคะ ทางบ้านเฮา แถวบ้านนอกมันตี 4 ตี 5 เนาะค่ะเนาะ หมอกลง เวลาพระอาทิตย์ส่องแสงก็ ความร้อนกับอันนั้นมันก็เริ่มหายไปว่างั้นเถอะ ก็คืออีกบรรยากาศหนึ่งเนาะค่ะ สำหรับแถวบ้านนอกเด้อค่ะ งัวควายก็ออกมาหากินว่างั้นเถอะปะ แต่ว่าเดี๋ยวนี้มันก็น่าเห็นอยู่บ่ค่ะ บรรยากาศแบบนั้น มันต้องขึ้นไปอัน หม่องที่ว่าบ่มีอันคนไปอันนั้นอีหลีเนาะค่ะเนาะ เพราะว่าทุกอย่างเดี๋ยวนี้มันเปลี่ยนแปลง หมายว่ามันเปลี่ยนแปลงขนาดเลยค่ะ ทางยุโรปนี่ก็เปลี่ยนแปลงขนาดเลยค่ะ การจับจ่ายใช้สอย การส่งเงิน การมีเงินเนาะ เพราะว่าลางคนมีข่าวคราวเยอะแยะนะคะ ลางคนก็เก็บเงินเก็บทองแล้วก็ถือกลับบ้านเนาะค่ะเนาะ ไปโดนจับซะก็มีค่ะ ก็มีเยอะ มันกฎเยอะค่ะ ว่าตรงๆ กฎเกณฑ์เยอะเนาะค่ะเนาะ กฎเกณฑ์เยอะขึ้นก็ทุกอย่างมันกะทัดรัด รัดตัวว่างั้นเถอะไป การใช้สอย การแต่ก็ มันเข้าถึงอันแกนมันเนาะค่ะเนาะ ถึงจุดมัน คุมพันคุมได้เสียค่ะ ระบบการใช้สอยนี่ก็ การใช้จ่ายในครอบครัวนี่ก็ ถ้าผู้ใดไปจ่าย ซื้อหั้นซื้อนี่ไปจ่ายเกินอันอัตรา ก็ต้องไปบอกเพิ่นว่าเอามาเงินนี้มาแต่ก็เลยนะคะ บางเทื่อถ้าซวยนะคะ ถ้าคนโชคดีก็เพิ่นก็บ่ถามเนาะค่ะเนาะ เพราะมันมีอันของควบคุมมัน อันนั้นอยู่สินะคะ ภาษีสิคะ มันสิไปขึ้นหมดเลยทุกอย่างเลย เพราะฉะนั้นก็ผู้เหลืออันกลับบ้านหรือว่าอันมาเที่ยวก็เซฟตัวเองค่ะ บ่แม่นว่าตั้งไปใส่อันของมันมาแพงๆ บ่าเขายึดแล้วมันเสียดายเนาะค่ะเนาะ ว่ากันตรงๆ มันมีข่าวเยอะเด้อค่ะ แถวๆ บ้านเอื้อยนี่ ข่าวตั้งแต่บางทีอัน ใส่เสื้อผ้ายี่ห้อหลายๆ ยี่ห้อแพงๆ ก็โดนตรวจคือกันเด้อค่ะ ว่าน่ะว่าตลกคือฟัง แต่ว่ามันเป็นเรื่องจริง อย่าคิดว่าเป็นของดีเด้อค่ะเด้อ ใส่เสื้อผ้าแพงๆ มานี่ไปโดนรื้อตรวจหมดอะค่ะ มันมี เคย ก็บ่แม่นว่าเอื้อยถืกอันนั้น แต่ว่าเอื้อยบ่ได้ถืกขนาดนั้นเนาะค่ะ เพราะเอื้อยเป็นคนธรรมดา เอื้อยบ่ได้ไปเวอร์ตามมันยี่ห้อเพิ่นว่างั้นนะ แต่ว่ามีเด้อค่ะ อันบอกซะก่อน ถ้านะมาเที่ยวแถวยุโรปก็บ่แม่นตั้งไปใส่อันเลยหรูๆ หราๆ เนาะค่ะเนาะ มันก็ใส่ได้ แต่ว่าถ้าเฮาสามารถโชว์ ถ้าเฮาอันนั้น แต่ว่าบางทีคนไปเจอจุดที่ว่าอันสวยเนาะค่ะเนาะ ก็เป็นเรื่องยุ่งยากใจของเฮา เพราะว่าบางทีเฮาก็ เสื้อผ้าของเฮามันธรรมดาแม่นบ่คะ บางคนเพิ่นก็ พนักงานตรวจก็ คันน่ะว่างี่เง่า มันก็บ่งี่เง่าเนาะค่ะเนาะ สำหรับคนบ้านเฮา เพราะว่าธรรมดาเนาะค่ะเนาะ เพิ่นจ่ายได้เพิ่นก็ไปได้ แต่ว่าบางคนอยู่แถวนี้เพิ่นค้นไปหมดอะค่ะ ทุกอย่าง ก็บอกไว้เนาะค่ะเนาะ เพื่อความสะดวกของเฮาค่ะ ก็สบายๆ มันจั่งสะดวก ไปธรรมดามาธรรมดานี่ดีที่สุด อันนี้สำหรับความคิดของเอื้อยเด้อค่ะเด้อ ถ้าเฮาน่ะอันเวอร์ๆ ว่าๆ นี่ ถ้ามาทางยุโรปต้องระวังเด้อค่ะ โดนตรวจ โดนสุ่มก็ยุ่ง เป็นเรื่องยุ่งยากเนาะค่ะเนาะ การซื้อของฟงของฝากมาคือกันค่ะ ของก๊อปป้งก๊อปปี้นี่ก็ โอ้ย อันตรายเด้อค่ะเด้อ บอกไว้ก่อน อย่าไปเอามาซี้ซั้วเด้อค่ะ ถ้าโดนจับโดนตัวได้ปรับ เสียค่าปรับอีกค่ะ มีปัญหา เอื้อยถึงว่าโลกเดี๋ยวนี้มันเปลี่ยนค่ะ มันเปลี่ยน สมัยก่อนนั้น โอ้ย เนาะค่ะเนาะ ย้อนไปสัก 10 15 ปีที่แล้วหั้น โอ้ย มันก็ผู้เหลือขนได้ก็ขนเนาะค่ะเนาะ ของใช้ของสอย เดี๋ยวนี้ก็ไปขนอย่างนั้นก็บ่ได้ค่ะ ทั้งของเข้าของออก การตรวจหมด อาหงอาหารเอามา